แล้วมาอีกแล้ว มาฮอดแล้ว สบายดีพี่น้องทางยูทูบสู่ผู้สู่คน เบลเยียม สวีเดน อิตาลี เกาหลี ฮ่องกง ไต้หวัน เยอรมัน ฟินแลนด์ อังกฤษ ฝรั่ง อยู่แถวฝั่งพี่น้องไทยลาว หนูและซาวเขมรพม่า คือเก่าว่าสบายดีสู่คน เว้ากับข้อยอีกแล้ว ลิงเล็ก มื้อนี้ลิงสิพามากินก้อยผักขี้ริ้ว ยำผักขี้ริ้วพี่น้อง นี่ ยำผักขี้ริ้ว เห็นบ่ นี่ ใส่ข้าวคั่วหัวหอมนะครับผม ใส่ดีนำ ให้มันสีขมๆ จักหน่อยนะครับผม ก็มีผักกาดลวกนะครับผม ก็มีผักเม็ก ผักเม็ก ผักเม็ก ผักติ้ว บ่แม่นผักติ้ว ผักเม็ก ผักขะเม็กบ้าน ผักขะเม็กป่า ผักขะเม็ก รู้จักบ่พี่น้อง ก็มีข้าวเหนียว ข้าวเหนียวคำหนึ่ง คำบักใหญ่ คำบักใหญ่พะนะวะ ก่อนอื่นเป็นกำลังใจลิงเล็กนำเด้อครับ เพื่อนใหม่ก็เข้ามาแล้วก็จับมือลิงเล็กจักหน่อยนะครับผม เพื่อนเก่าก็ขอบคุณหลายๆ ที่แวะเวียนมาให้กำลังใจนะครับผม ขอบคุณทุกเม้นทุกไลค์ทุกแชร์ทุกการติดตามเด้อครับผม มา บ่เว้าหลายยายห่าง คำแรกแหกมาเลยพี่น้อง ขออนุญาตใส่มือ คุยมันไปเลย ว่ามันสิเย็นจั่งน้ำหรือสิฮ้อนดังไฟพี่น้อง นี่ จวดๆ บ่ก็ดูจักบาดนี่ ตำด้วยผัก งมจักหาแนวเลย นี่ ผักเม็กแซ่บเนี่ย ก้อยหรือว่ายำ ยำผักขี้ริ้ว ก้อยผักขี้ริ้ว ลิงเล็กสิมักกินแต่ผักขี้ริ้ว ลิงเล็กบ่ค่อยมักกินเนื้อ มันเหนียว คันเนื้อแล้วมันเหนียว ผักขี้ริ้วแล้วมันบ่เหนียว ลองจัดเบิ่งพี่น้อง แซ่บอยู่เด้ ผักเม็กบ่ค่อยอ่อน มันแก่ ผักขะเม็ก ผักขะเม็ก ของยาย สลัด บ่ว่าสิปีใหม่ปีเก่าก็กินคือเก่าพี่น้อง 70 บาทเลย 70 บาทก็อิ่มแล้วพี่น้อง บ่เบิดซ้ำดอก นี่แหละคิดฮอดบ้าน ผักกาดดอก พริกเผ็ดๆ พี่น้องเลือกเบิ่งใกล้ๆ มันสิเป็นจืดๆ แต่ว่าอยู่ไกลๆ มันเข้มข้น ทั้งขมทั้งเผ็ด ทั้งแซ่บทั้งนัว พริกมันเผ็ด เพราะว่าผักขี้ริ้วมันเป็นสีขาวไหมคะ มันก็เลยออกขาวๆ ลาบก้อยซอยแซะเข้ากันปานหยัง บักแม็ก บักแม็ก ผักติ้ว ผักพลูคาว หัวผักคาวตอง แต่ว่าเลยบ่ได้กินโดน แต่ผักคาวตองมันบ่มีค่ะ ของแย่ปลูกมันตายเบิดแล้ว น้ำนัวมันอยู่ตาราง หิวข้าวแฮงๆ ลูใส่ลูใส่ บ่เบิดซ้ำพี่น้อง 70 บาท แซ่บพี่น้อง แซ่บ ลองจวดเบิ่ง สำหรับมื้อนี้คลิปนี้ลิงเล็กสิขอจบไลฟ์แต่เพียงเท่านี้เด้อครับผม มื้อหน้าคลิปหน้าจั่งพ้อกับลิงเล็กใหม่นะครับผม สำหรับมื้อนี้ ขอบคุณทุกเมนต์ ทุกไลค์ ทุกแชร์ ทุกการติดตามเด้อครับผม บ๊ายบายครับ